안녕하세요. 결국은 시스템이다의 정연아입니다. 사장님들 정말 더운 이 막바지 여름을 어떻게 지내셨어요? 정말 많이 더웠죠. 근데 이제 한 2주 정도만 지나면은 요즘에 아침 저녁으로 찬바람이 부는 거 보니까 조금 이렇게 시원해질 것 같아요. 그렇게 되면 또 애터미 사업하기는 너무 좋죠. 요즘에 땀이 많이 나니까 또 남의 집 방문하기도 그렇고 조금 주춤거려지기는 하더라고요. 그런데 애터미를 하다가 보니까 봄이었나 싶으면 여름이고 또 여름이었나 싶으면 또 그냥 금방 그 겨울이 오더라고요. 그래서 애터미 사업에 집중을 하다 보니까 시간이 너무나 빨리 갑니다. 그래서 제가 애터미 사업을 하고 제일 후회하는 게 시간을 많이 버렸다는 거잖아요. 그래서 정말 지금도 좀 마음이 바쁘기는 한데 우리가 시간을 좀 알차게 써야 될 것 같습니다. 그리고 제가 하나 공지사항 드리면요. 요번에 이제 9월 18일 날 2시에서 5시까지 시스템 특강을 합니다. 그리고 제가 한 달에 한 번은 이제 시스템 특강을 한다고 말씀을 드렸었어요. 근데 이게 동그라미 미팅, 제가 이제 노른자를 찾았다, 이제 그 미팅이잖아요. 그리고 공동 육아 프로그램. 근데 이거는 이제 저희가 줌으로도 이제 들으셔도 되는데 현장에서 직접 실전에 참석해서 한번 경험을 하시는 게 가장 좋아요. 그래서 이거만 잘 굴러가면, 이 동그라미 미팅만 잘 굴러가면은 정말 우리가 사업은 이제 저절로 되는 거거든요. 그 안에서 다 이제 공동 육아가 되는 거기 때문에. 그래서 우리가 세미나에 가서 세무 미팅에 가갖고 다 들어요. 듣고 와가지고 또 성공의 8단계 에이코아를 다 해요. 그거를 그냥 에이코아하고 이런 거를 그냥 동그라미 미팅에서 서로 스피치만 하면 되는 거예요. 그러니까 서로 이제 이렇게 우리가 여기에서 많이 배우게 되고 여기에서 이제 자기 자신도 성장하게 되는 거거든요. 그래서 사장님들은 이게 추석 끝나는 시간 때라 연휴 끝이라 이제 조금 이렇게 교통이 복잡하실 수도 있는데 되도록이면 많이 참석하셔가지고 여기 우리 좀 엑기스를 좀 이렇게 얻어 가셨으면 좋겠습니다. 그리고 이제 오늘은 제가 네트워크 5개념 5원칙을 이제 말씀드리는데요. 지난번에는 이제 1분 스피치를 말씀드렸고요. 근데 5개념 5원칙은 우리가 이제 애터미는 네트워크 사업이잖아요. 네트워크 사업은 시스템 사업인데 듣기는 들었지만 그리고 기본과 원칙 이렇게 개념과 원칙 같은 걸 모르고 그냥 했거든요. 이제 어디선가는 듣기는 했지만 이게 개념인지 이게 원칙인지 모르고 그냥 했어요. 근데 제가 이제 와가지고 이제 해보니까 개념과 원칙을 이제 제대로 공부를 해보니까 제가 정말 코로나 때 그렇게 그런 이제 어떻게 보면은 조금 이렇게 슬픈 그 사연이 없었더라면 그냥 이제 그대로 지나갔으면 제가 5개념 5원칙을 모르잖아요. 그러면은 그 후에도 왜냐하면 모르는 상황에서 제가 조직이 계속 커졌을 거 아니에요. 그럼 그 이후에 어떻게 됐을까, 어떻게 될까 그렇게 생각하면 차라리 코로나 때 제가 좀 이 슬픈 상황이 좀 위로가 되기도 하더라고요. 왜냐하면 알고 보니까 참 내가 위험하게 사업을 했더라 이제 그런 생각이 들기도 합니다. 그래서 우리 애터미 네트워크인데 이 네트워크의 5개념 5원칙을 반드시 알아야지 됩니다. 그래서 이 나도 알고 내 파트너도 알고 나를 비롯한 모든 사람들이 알아야지 이게 결국은 복제가 되는 거거든요. 그래서 이 개념에 5가지가 있어요. 자교, 푸팀, 뭐 그래갖고 앞 글자만 따라서 하시면 되는 거거든요. 첫 번째가 자영사업의 개념이에요. 그러니까 이거 애터미 사업은 자영사업이잖아요. 사장님들도 그렇게 많이 생각하시죠? 저도 처음부터 그렇게 생각을 했어요. 한번 사업을 해본 적도 없지만 자발적으로 정말 의욕적으로 자기 스스로가 운영하는 거예요. 그러니까 스폰서한테 의지하지 말고 제가 언젠가도 말씀드렸어요. 스폰서가 저를 성공시켜 주는 건 아니거든요. 도와줄 뿐이에요. 본인들이 성공시키고 성공하시고 나면은 그냥 좀 그래요. 그러니까 내 스스로가 내 사업을 이끌어 가야 되거든요. 그래서 정말 자발적으로 의욕적으로 정말 그렇게 해야 되는 거기 때문에 내가 스스로가 알아서 해야 돼요. 교육도 내가 알아서 받아야 되는 거고 그렇게 해서 자영사업의 개념을 정말 이렇게 딱 탑재가 돼 있어야지 됩니다. 그리고 두 번째는 교육사업의 개념이에요. 그 제가 얼마 전에 이제 책을 봤는데 거기에서는 네트워크 마케팅을 어떻게 정의를 내렸냐 하면은 네트워크 마케팅은 정보를 전달하고 교육을 시키는 사업이다. 그렇게 딱 그렇게 간단하게 정의를 내렸더라고요. 그래서 저도 네트워크 사업은 그냥 정보를 전달하는 사업이다라고만 이렇게 제 머릿속에 있었는데 거기에서 또 한 가지를 더 붙여서 여기는 더 자세하게 해놨구나 했는데 교육 사업을 해야 돼요. 왜냐하면 우리 애터미가 물건 파는 걸로 다 생각을 하시는 거예요. 근데 물건 파는 게 아니에요. 물건은 나한테만 파는 거잖아요. 우리가 누누이 얘기를 하잖아요. 그런데 이제 이게 머릿속에서 잘 안 지워져요. 정보 전달하는 거예요.
물건은 나한테만 팔고 정보 전달 너도 너만 써라 그러는데 그러면서 교육을 받아야 되는 거예요. 왜냐하면 내가 자영사업을 하려면은 알아야지 하잖아요. 알아야지 되니까 교육을 받아야 되는데 어디 가서 받냐 그러면은 주로 세미나장, 뭐 미팅 이런 데 가서 이제 교육을 자꾸 받는 거예요. 받다가 보면 알아지게 되고 내 스스로가 운영할 수 있게 되거든요. 그래서 반드시 네트워크 사업을 하시는 분들은 교육을 받아야 된다. 첫 번째 내가 받고 그다음에 받으면서 또 내가 리크루팅 하신 분들 파트너 사장님들 또 교육으로 초대를 해서 그분들을 또 같이 그분들도 자영사업을 할 수 있도록 이렇게 교육을 스스로가 깨닫게 해드리고 개념이 이제 탑재가 되도록 해드리는 거죠. 그래서 교육은 기본이에요. 교육을 받지 않으면은 우리가 복제는 절대 될 수가 없어요. 자영사업의 개념은 있지만 그 개념만 가지고는 안 돼. 내가 자영사업을 하려면 반드시 교육사업의 개념이 들어가 있어야 됩니다. 그렇게 하고요. 그 다음에는 프로모션 사업이에요. 프로모션은 뭐냐? 우리가 네트워크를 하는 자체가 자랑을 내가 대신 홍보를 하는 거거든요. 그러니까 자영사업의 개념을 가지고 교육사업의 개념을 가지고 프로모션을 하는 거야. 프로모션은 뭐를 하냐면은 정말 우리 교육에 대해서도 프로모션 하시면 돼요. 세미나, 또 우리 회장님, 그리고 제품, 우리 제품 너무 좋잖아요. 그 제품, 그리고 뭐 스폰서, 센터, 또 우리 센터 미팅 이런 자랑을 하시는 거예요. 이런 자랑을 해야지만 교육에 동참할 그런 우리 파트너들을 또 이렇게 정말 리크루팅 하게 되는 거거든요. 그래서 이 프로모션 사업도 굉장히 정말 중요해요. 그래서 내가 입을 열지 않으면은 우리가 말하는 사업인데 입을 열지 않으면 사업은 안 하는 거나 똑같아요. 그러니까 입을 열어서 모든 것을 자랑으로 하는 거예요. 그렇게 하다 보면은 교육받을 사람이 나오고 또 그분이 자영사업의 개념으로 할 수 있게끔 또 이렇게 우리가 교육 속에서 이렇게 우리가 개념이 정립이 되는 거거든요. 그렇게 하면 프로모션을 하다가 보면은 이제 사람이 늘어나요. 파트너 사장님들, 사업자들이 늘어나거든요. 그러면 그걸 이제 팀원으로 생겨요. 제가 이제 우리 네트워크는 이제 팀워크 사업이라 그러잖아요. 네트워크는 혼자서는 절대 못해요. 혼자 똑똑해갖고 절대 안 되고요. 정말 팀으로 똘똘 뭉쳐가지고 정말 함께 잘해야 되거든요. 그러니까 이렇게 하면은 나하고 같이 할 사람들이 생겨나는 거야. 프로모션까지 잘하고 나면요. 그러면은 일단은 내가 팀원이 되고 내 파트너 사장님들도 팀원이 되는 거야. 그렇게 하면서 팀워크가 되는 거거든요. 그러니까 이 팀워크를 하려면은 이게 이런 게 다 돼야 돼. 교육사업이 중요하거든요. 그럼 교육을 같이 받아야 되는 거예요. 그러면서 이 세미나장이라든가 이런 데 가서 미팅하면서 같이 교육을 받으면 생각이 같아져요. 같은 방향을 보고 가거든요. 그런 이제 팀원들이 생기면서 팀워크 사업으로 되는 거예요. 그런데 교육 사업을 하는 중에서도 또 나는 VOD도 많이 보고 또 뭐 나는 뭐 유튜브로 볼 거는 다 보기 때문에 뭐 이제 이렇게 미팅이 안 나온다. 그거는 아니에요. 그렇게 하면은 어떻게 보면 교육이라고 할 수가 없고 그런 거는 팀워크가 되지가 않아요. 우리가 서로 같이 함께 할 때 팀워크가 생기는 거거든요. 이렇게 같이 이렇게 소통이 되면서 같은 생각을 갖게 되면서 그래서 어, 팀워크에 있어 가지고는 팀워크가 안 된다. 그러면 아무리 잘해도 소용이 없어요. 요 개념을 가지고 하다 보면은 정말 제대로 된 팀원이나 팀워크가 되는 거예요. 그렇게 할 때 복제가 되는 거거든요. 그러니까 제대로 된 팀이 생겼어. 그 팀이 또 밑에 또 그런 팀들이 또 생기는 거예요. 이렇게 그 팀이 또 생기는 거야. 이렇게 생기니까 이게 이제 복제 사업의 개념이에요. 그러니까 1번, 2번, 3번, 4번을 제대로 해야지 정말 제대로 된 복제가 된다. 왜냐 네트워크 마케팅 이게 배가의 원리라 그러잖아요. 저도 이렇게 공부를 하지 않고 이렇게 집중을 안 했을 때는 그래 네트워크 사업은 어차피 사람이 둘둘이 내려가고 뭐 계속 그 사람에 의해서 또 증가가 되는 거니까 2, 4, 8, 16, 32 막 이렇게 생각했는데 그렇게 단순히 생각할 게 아니더라고요. 이런 개념을 가진 이 파트너 사장님, 이 회원들이 이렇게 복제가 돼야 되는 거예요. 이렇게 해서 복제가 내려가야지 이게 진정한 네트워크의 복제가 되는 거거든요. 그래서 개념을 가지고 사업을 하는 게 네트워크를 대하는 게 가장 중요하다. 그게 꼭 필요하다. 이렇게 생각을 하고요. 그 다음에는 이제 원칙이 있어요. 그냥 어디에나 어느 사회에나 원칙이 있거든요. 우리 회사도 있잖아요. 원칙 중심의 뭐 경영 뭐 이런 거 막 하잖아요. 원칙 중심으로. 근데 일단은 첫 번째 네트워크 사업에서는 절대 긍정의 대원칙이에요. 대자가 들어간 건 엄청 중요하다는 거죠. 그 뭐냐 하면은 우리가 애터미는 말로 하는 사업이에요. 말로 하는데 말을 한마디 잘못했다 그러면은
정말 이게 일파만파 크거든요. 그리고 사람이 많이 모이는 곳이에요. 내 말로 해갖고 많이 모이고, 또 이제 뭐 형제 라인 파트너들도 오고 다 사람이 모이는 곳에 나의 말 한마디가 정말 이게 조직을 와해시킬 수가 있는 거거든요. 그래서 정말 내 말과 지금 생각이나 행동이 절대 긍정이어야 돼요. 절대적으로 여기에서는 부정이 있을 수가 없거든요. 그런 원칙이 있어야 돼요. 원칙이 없으면은 이 조직은 있을 수가 없어요. 아예 시작도 하지 말아야 됩니다. 그래서 절대 긍정의 대원칙을 가지고, 그 다음에 크로스 라인 금지의 원칙이 있어요. 크로스 라인은 형제 라인을 얘기하는 거거든요. 크로스 라인 금지의 원칙, 이렇게 서로 사업적인 얘기는 하지 말라는 거예요. 그러니까 위아래 이제 이렇게 스폰서 파트너는 직계 라인이라고 그러거든요. 직계 라인끼리는 사업 상담을 해도 돼요. 그런데 형제 라인한테 가갖고 내 사업 상담을 하면은 절대 안 되거든요. 내 집 일은 우리 집 안에서 해결을 해야지. 그래서 친하다가 보면은 얘기를 하게 되는데, 그런 거는 절대 금지다. 왜냐하면 잘 될 것 같으면 뭐하러 금지를 해요. 그렇게 하면 절대 안 되기 때문에 금지를 하는 거잖아요. 그래서 이런 거는 꼭 우리가 원칙을 지켜야 되고요. 그 다음에는 삼불의 원칙이에요. 삼불은 뭐냐면은 이거예요. 정치, 종교, 사적인 대화 하지 말라는 거예요. 저도 이제 파트너 사장님들이 엄청 많잖아요. 그러면은 이제 제가 이제 종교 얘기해가지고 또 이제 막 이게 뭐 팀이 또 와야 되기도 하고 막 이랬다 그랬잖아요. 그러니까 왜냐하면 사람마다 다 자기 신념이 다 달라요. 다르는데 이 종교도 또 얼마나 많아요. 그래도 다 자기 종교 얘기하다 보면 이거 다 깨지게 돼 있어요. 그래서 저는 아주 큰 경험을 했거든요. 절제적으로 이게 모여 있을 때, 센터에 나왔을 때, 우리가 사업적으로 만났을 때 절대 종교 얘기하지 말고 정치 얘기하지 말고, 이제 정치 얘기도 지금 너무 많이 해요. 근데 정치 얘기 절대 하지 말고, 정치가 너한테 밥 먹여주는 것도 아닌데, 도움이 되는 것도 아닌데 뭐하러 정치 얘기를 해. 그쵸? 그리고 사적인 대화 하지 말고요. 사적인 대화 하지 말고, 금전거래 하지 말고. 왜냐하면 이거는 네트워크 사업뿐만이 아니라 그냥 일반 사회에서도, 일반 가정에서도, 우리 친척끼리 모여도 이렇게 하면은요, 나중에는 정말 쌈판이 벌어지는 거예요. 그러니까 절대 삼불의 원칙, 세 가지 정말 하지 말아라. 그런 원칙이 있고요. 그 다음에 더치페이의 원칙이에요. 생각해 보건데, 왜냐하면 자영사업은 당연히 제가 다 뭔가 돈이고 다 지불을 해야 되는 거잖아요. 그런데 이제 자영사업으로 생각했어도, 이제 또 무슨 스폰서가 좀 도와주겠지, 이런 생각을 또 하게 되거든요. 근데 그렇게 생각하시면 안 돼요. 내 자영사업하고 연결이 돼 있는 거예요. 내 사업은 내가 해야지. 그렇잖아요. 내가 다 책임을 지는 거잖아요. 자영사업 자체가. 내 스스로가 열심히 발로 뛰고 하면서. 그런데 그러고 내가 성공을 했다 한들 그걸 스폰서 갖다 주겠어? 그건 아니잖아요. 그러니까 더치페이의 원칙. 다 사업으로 들어가는 모든 비용, 교육비라든가, 예를 들어서 뭐 교통비라든가, 뭐 식대라든가, 또 소소한 무슨 하여간 들어가는 그런 경비들은 다 더치페이예요. 그리고 여러 사람이 모여가지고 식사를 했어도 다 n분의 1로 사실 나눠야 되거든요. 그렇게 하면 부담이 없어요. 근데 저한테도 이제 어느 날 누가 전화가 왔는데, 정말 자기 일단은 돈도 안 되는데 파트너들이 계속 이제 밥을 사주니까 너무 골치 아프다. 너무 이제 고민이다 이거죠. 사줘야 되나 말아야 되나 어떻게 해야 되냐. 그래서 그렇게 하면은 사업을 부담스러우면 오래 할 수가 없거든요. 그래서 처음부터 더치페이 원칙을, 왜냐하면 교육 속에서 얘기를 하기 때문에 내 스스로가 스폰서가 돼가지고 돈 쓰기 싫어서 그러나 싶어갖고 그런 얘기 안 해도 되거든요. 교육에 참여를 하면은 교육 속에서 다 바뀌어요. 그래서 정말 이렇게 더치페이의 원칙, 그러니까 요 개념과 원칙을 가지고 있으면은 사업은 저절로 사업자 스스로가 다 깨우쳐지고 변화가 되기 때문에, 요런 우리가 이제 이 틀을 만드는 게 굉장히 중요하다고 생각을 해요. 그래서 더치페이의 원칙도 강조를 드리고요. 그리고 기브 앤 테이크 원칙이에요. 이거는 뭐냐 하면은 스피치를 얘기하는 거예요. 제가 이제 이 동그라미 미팅에서 스피치 하는 거 보고 제가 깜짝 놀랐다고 말씀을 드렸는데, 이제 늘상 제가 이제 세미나를 그렇게 다녔어도 늘상 보는 세미나를 했잖아요. 우리가 오늘도 정말 이게 석세스 그냥 보는 세미나를 한 거예요. 그러니까 보는 거 가지고는 내 실력이 늘지는 않아요. 왜냐하면은 내 입으로 해가지고 또 내가 행동으로 해가지고 나올 때 그때 이제 내 실력이 늘고 성장이 되는 거거든요. 그러니까 여기 동그라미 미팅에서는 석세스 세미나나 우리 회사에서 그 세미나는 보여주러 가는 거거든요. 우리 회사가 이렇다. 이렇게 좋은 시스템을 가지고 있고 이렇게 좋은 회사다. 보여주면서 그분들한테 회사에 대한 이렇게 정말 이런 회사야 이렇게 알려주러 가는 거거든요.
그런데 그렇게 그 초대를 그쪽으로 하는 거야. 그러고 난 다음에는 안착을 어디다 하냐면 센터 미팅에서 해야 되는 거거든요. 센터 미팅의 주는 뭐냐 하면 스피치예요. 그거를 얘기를 하는 거예요. 그래서 이거는 우리가 성공의 8단계나 이제 우리가 늘상 하는 에이코아를 그냥 이제 해고 이제 그냥 이렇게 스폰서하고 파트너하고 이제 이렇게 막 보고 형식으로 하지 말고 센터 미팅에 와가지고 일주일에 한 번씩 하라는 거잖아요. 그러면은 같이 참여하신 분들이나 신규들이 거기에서 성장이 돼서 제가 공동 육아 프로그램이라 그랬잖아요. 거기서 스피치를 하는 거예요. 그런데 처음에 오신 분들은 이게 조금 아유 뭐 안 하던 말을 해야 되고 막 이러니까 좀 그래요. 그런데 그거를 해야 돼. 왜냐, 안 하시는 분들을 보니까 한 대여섯 번 나오시면 스피치를 안 하시니까 그 다음에는 센터 미팅을 못 나오시더라고요. 그러니까 어차피 사업을 하러 왔어요. 그리고 우리는 입 가지고 사업을 하는 거기 때문에 스피치를 해야 돼요. 스피치를 하려면은 뭐냐면 책 읽는 거 조금 적어놔야 돼요. 그리고 제품을 써도 내가 좀 생각을 하면서 써야 돼. 무조건 뭐 이렇게 우리가 루트 바이탈 나왔다고 무조건 하는 게 아니라 진짜 머리카락이 몇 개 빠졌나 몇 개 덜 빠졌나 아니면 이 앰플을 좀 써보니까 정말 조금 이렇게 당겨지는 느낌이 드는지 막 이런 거를 좀 이렇게 우리가 신경을 쓰면서 그렇게 하거든요. 그러면서 내가 발전이 되더라고요. 성장이 되고 책도 읽은 다음에는 그거를 좀 적어 놓거든요. 왜냐하면 우리 읽고 나면 다 없어져요. 너무나 많은 책을 읽으니까. 근데 그렇게 하면서 본인이 성장이 되는 거기 때문에 꼭 스피치를 해야 되는데 그 스피치를 먼저 하고 받는다. 스피치도 먼저 하면 편해요. 나중에까지 있을 것도 없어요. 근데 이렇게 하면서 성장을 하는 거예요. 그래서 정말 스피치도 기브 앤 테이크. 이걸 스피치를 하는 동안에 내가 성장이 돼요. 성장이 되면은 이 나오는 여기에 참여하는 이 미팅이 너무 좋은 거예요. 그래서 우리 센터 미팅에서 주로 이제 우리가 스피치를 많이 하는데 제가 늘 생각하는 게 나는 그렇게 세미나장에서 뛰어다니고 했는데 참석만 한 거다. 근데 센터 미팅이 동그라미 미팅 공동 육아 프로그램에 참여를 하는 거예요. 그게 스피치거든요. 그래서 꼭 우리가 스피치 기브 앤 테이크에 저는 정말 이 스피치 이게 굉장히 중요하다. 왜냐하면 스스로도 성장을 시키면서 이게 발전이 되면서 내 조직이 성장이 되는 거거든요. 그래서 이제부터는 참석만 하는 사업자가 아니고 참여를 하는 사업자가 되어야 된다. 이런 말씀을 꼭 드리고 싶고요. 그렇게 할 때 이 사업이 정말 성장이 되거든요. 그리고 정말 내가 이게 제대로 된 복제가 될 것인가를 걱정 안 하셔도 됩니다. 그래서 이 네트워크의 5개념 5원칙에 입각한 이제 이렇게 사업을 진행하시다 보면은 정말 나중에는 우리가 스릴리치 성공자가 완벽한 성공자가 될 거라고 저도 믿고 있습니다. 오늘은 여기까지 하겠습니다. 이상입니다.